그대 늙어가는 것이 아니라 익어가는 것이다. 여러분의 구독과 좋아요는 정말 큰 힘이 됩니다. 이러나 저러나 어차피 종착역은 같다. 과거에 느꼈을 수많은 희로애락도 지금은 그저 흘러간 추억으로 남았듯 지금의 희로애락도 시간이 지지나 별것 아닌 추억으로 느껴지겠지. 이 순간 절치부심하며 사는 것도 다 지나고 보면 별것 아닌 과거일 뿐이다. 어차피 인간은 서로 다른 지류를 따라 흘러도 결국에는 한바다에 모인다. 남의 지류와 비교하며 한탄하거나 뽐내지 마라. 그 물이나 저 물이나 어차피 종착역은 똑같다. 삶은 찰나다. 즐겁게만 살다가 가도 아쉬운 게 인생이다. 그러니 지류에 몸을 맡기고 즐거움을 느끼며 살자. 몸을 맡기면 자연히 몸이 가벼워져 물에 뜬다. 그러면 바닥의 돌부리에 내 몸과 마음을 다치는 일이 없지 않겠나. 여는 역풍에 가장 높이 난다. 남들은 평탄한 길만 걷고 나만 굴곡진 길을 걷고 있다는 착각으로 자신으로 스스로 괴롭힐 이유는 없다. 때론 그냥 관망하듯 바라보는 것도 필요하다. 때론 그저 내려놓는 것도 필요하다. 내 마음을 뒤흔드는 악천후도 때가 되면 언제 그랬는지 모르게 파란 하늘로 얼굴을 바꾼다. 인생을 지날 때는 평탄한 길도 걷다가 굴곡진 길도 걸어야 하는 법이다. 그러니 너무 힘들어하지 말고 이참에 잠시 쉬었다 가자. 여는 순풍이 아니라 역풍에 가장 높이 난다. 반드시 다시 웃는 날이 올 것이다. 인생에는 안정된 것이 하나도 없음을 기억해라. 그러므로 성공에 들뜨거나 역경에 지나치게 의기소침하지 마라. 기대치를 낮추면 만족은 저절로 온다. 증인아함경에서 부처님은 이렇게 말씀하셨다. 욕심은 더럽기가 똥덩어리 같고 톡사와 같아 은혜를 모르며 햇볕에 녹는 눈처럼 허망하다. 또한 욕심은 예리한 칼날에 바른 꿀과 같고 쓰레기 더미에 아름다운 꽃이 피듯 겉으로는 그럴듯하게 보이지만 그 허망함이 물거품과 다를 바가 없다. 세월이 흐를수록 큰 기대는 버거움으로 느껴졌다. 직장에서는 영향력을 잃지 않으려 안간힘을 썼다. 가정에서는 아이를 위한다는 마음으로 내 생각을 강요하고 다그치게 되었다. 인생 절반을 지나보니 버리는 훈련이 필요하다는 걸 느낀다. 그렇다고 직책이나 권한을 일부러 버리라는 것은 아니다. 그로 인해 무거워진 어깨에 힘을 서서히 빼라는 것이다. 아이들에 대한 기대도 비우는 것이 속 편하다. 어차피 내 마음대로 되지 않을 뿐더러 아이도 성인이 되어 자신의 삶을 살아가고 있으니 스스로 알아서 살아가게 놔두어야 한다. 소득의 기대치도 이제 낮춰라. 적게 벌면 적게 쓰면 되는 일이다. 다 적응하며 살게 된다. 기대를 낮추면 잃을 것보다 얻을 것이 더 많아진다. 비우지 않아야 할 것은 단 하나. 삶에 대한 열정뿐이다. 행복의 문은 한쪽이 닫히면 다른 쪽이 열리는 법이다. 그러나 흔히 우리는 닫힌 문만 오랫동안 보기 때문에 우리를 위해 열려있는 다른 문을 보지 못한다. 나다운 꽃을 피울 때 가장 아름답다. 꽃은 어느 곳에서 피든 그 자체로 아름답다. 사람도 꽃과 같다. 어느 곳에서 무엇을 하든 자기다운 꽃을 피울 때 가장 아름답다. 그러나 자기다움이 무엇인지 죽기 직전까지 눈치채지 못하는 사람도 수두룩하다. 평생을 살아도 자신보다는 남을 더 많이 알고 떠나는 게 사람이라는 존재다. 자기가 무슨 꽃을 피워야 가장 아름다운지 깊이 고민해 본 적 있는가? 젊을 때는 가족을 위해 자기와 맞지 않는 꽃을 피웠다면 지금부터는 자기다운 꽃을 피우기 위해 살아라. 그 향기로운 꽃내음이 자신은 물론 가족에게도 행복하게 전해질 것이다. 삶이라는 배에 태우고 싶은 선원. 참치 사냥꾼을 취재한 다큐멘터리를 보았다. 필리핀 만다나오에서 참치잡이로 생계를 이어가는 선원들의 이야기였다. 그들의 삶은 상상 이상으로 퍽퍽했다. 참치를 잡아야 돈을 받고 잡지 못하면 한 푼도 받지 못한다. 그리고 또 하나 특이한 점은 이 배에서는 슬픔이 금지되어 있다는 것이다. 아무리 현실이 고통스럽더라도 슬퍼하는 선원은 배에 태우지 않는다. 망망대해에서 40여 일을 떠다니며 참치를 한 마리도 못 잡는다 해도 얼굴을 찡그리지 않는단다. 못 잡는다 해도 얼굴을 찡그리지 않는단다. 슬픔을 가지고 있는 선원이 배에 타면 폭풍을 만난다고 믿기 때문에 일하며 인상을 쓰는 것조차 용납되지 않고 그런 표정을 보인 선원은 다음 출항에서 빠지게 된다. 주변에 부정적인 사람이 많으면 나도 모르게 나 역시 부정적으로 바뀌는 것을 느낀다. 나이 들수록 뜻대로 안 되는 일 걱정거리가 늘 수 있다. 그 상황을 어떤 시작으로 흡수하는가에 따라 자신을 불행의 소굴로 밀어버릴 수도 있고 행복이라는 선물을 받을 수도 있다. 당신은 삶이라는 배의 사소한 일에도 슬픈 얼굴을 한 선원을 태우고 싶은가? 사소한 일에도 기쁨으로 가득 찬 선원을 태우고 싶은가? 어려움의 크기만큼 성장할 수 있다. 역경을 이겨내는 과정에서 삶의 철학은 더욱 원숙해진다. 어려움의 크기만큼 성장할 수 있다. 살면서 겪는 시련의 수는 다를지 몰라도 누구에게나 시련은 찾아오는 법이다. 세상은 왜 나에게만 모진 시련을 계속 줄까? 라는 오해와 불만을 품고 있다면 그 생각은 자신이 마음속에 판 좁은 우물 안에서 세상을 보기 때문이다. 시련을 넘어선 자만이 만끽할 수 있는 비옥한 땅과 아름다운 세상이 있다. 힘들다고 바로 멈추면 아무런 변화도 없다. 담금질을 한 새가 더욱 단단해지듯 그 상황을 견디다 보면
강철 같은 자신을 발견하게 될 것이다. 강철 같은 자신을 발견하게 될 것이다. 삶을 사는 데는 단 두 가지 방법이 있다. 하나는 기적이 전혀 없다고 여기며 사는 것이고 또 다른 하나는 모든 것이 기적이라고 여기며 사는 것이다. 나의 말을 가장 먼저 듣는 사람은 나다. 인간은 말을 먹고 자란다. 내가 밖으로 내보낸 말을 가장 먼저 듣는 것은 바로 자신이다. 자신의 말을 자신이 먹고 산다. 긍정적인 말을 많이 하려 노력하면 자신도 모르게 삶이 긍정적으로 바뀐다. 말은 상대에게도 영향을 주지만 자신에게 더 큰 영향을 문다. 부정적인 말을 습관적으로 하며 긍정적인 결과를 기대하는 것은 어불성설이다. 세상이 밝다고 거듭해 말해보자. 그러면 세상이 정말 밝아질 것이다. 말에는 세상을 어둡게도 밝게도 만들 수 있는 엄청난 위력이 있다. 자식이 실패하는 것을 두려워 마라. 자식의 실패를 두려워하지 말. 실패는 삶을 소모하는 것이 아니라 삶을 단단하게 만드는 과정이다. 자식이 실패하고 힘들어하는 모습을 지켜보는 것이 마음 편한 부모가 어디 있겠는가. 그러나 자식의 모든 실패를 가로막다 보면 실패를 딛고 다시 일어나는 힘, 실패를 거울 삼아 방법을 찾는 힘이 생길 수 없다. 아이들은 언젠가는 홀로 서야 한다. 살면서 언젠가는 실패하게 되어 있다. 그러니 홀도 그 실패를 견딜 힘을 길러줘야 한다. 그러려면 부모가 먼저 아이의 실패를 지켜보는 힘을 길러야 한다. 그리고 아이에게는 내가 볼품없이 쓰러지더라도 너를 끝까지 응원하는 존재가 있음을 알게 해주자. 그것이면 충분하다. 따뜻한 마음을 쓰면 내 마음이 먼저 녹는다. 믿게 보면 잡초 아닌 풀이 없고 곱게 보면 꽃 아닌 사람이 없으되 내가 잡초되기 싫으니 그대를 꽃으로 볼 일이로다. 이채 시인의 시 마음이 아름다우니 세상이 아름다워라의 한 구절이다. 작지만 텃밭 농사를 해보니 나탈에 스며든 농부의 땀을 알겠다. 밭에서 자라나는 풀과 꽃들의 소중함도 알겠다. 농사를 지어보니 철이 더 든다. 세상과 사람을 대하는 마음의 차별이 조금씩 사라지는 것 같다. 나 자신에게도 가족에게도 주변 사람들에게도 따뜻한 마음을 아끼지 말고 꽃을 보는 시선으로 바라보자. 마음을 아끼면 가장 먼저 내 마음이 얼어붙는다. 따뜻한 마음을 많이 쓰면 가장 먼저 녹는 것은 내 마음이다. 지혜로운 사람은 이해관계를 떠나서 누구에게나 친절하고 어진 마음으로 대한다. 왜냐하면 어진 마음 자체가 나에게 따스한 체온이 되기 때문이다. 행복과 추억도 다 때가 있는 법이다. 황금 연휴를 맞아 아이들과 제주도, 대구, 부산 등지로 여행을 떠난 친구들을 보고 있자니 뒤늦게 아쉬움이 몰려온다. 아이들이 어릴 땐 일에 빠져있느라 아이들과 함께 해준 시간이 많지 않았다. 50 넘어 내가 여유가 생기기 시작하니 이젠 아이들이 성년이 되어 제 생활하기 바쁘다. 지나고 보니 아쉬운 것이 참 많다. 아이들이 어릴 때 더 많이 여행하며 함께 추억을 쌓지 못한 것. 막연한 말은 많이 했지만 행복하게 사는 법을 알려주지 못한 것. 아이들과 추억 여행도 다 때가 있으니 바쁘다는 이유로 미루지 않기를. 행복은 소소한 것들이 모여 이루어진다. 사랑스러운 입맞춤, 미소, 다정한 눈길, 진심 어린 칭찬, 즐겁고 따스한 느낌 등 소소하고 금방 잊히는 것들이 행복을 만든다. 애정하는 일을 하고 살았다면 무명이 힘든 이유는 음악을 못해서라기보다 음악을 못하게 될까봐예요. 무명 가수들이 모여 경연을 펼치는 프로그램에 참가한 한 가수의 말이다. 이 프로그램에 참가한 무명 가수들의 공통점은 수많은 어려움에도 불구하고 자신의 일을 진심으로 사랑하고 있다는 것이다. 현실적인 어려움으로 사랑하지 않는 일을 꾸역꾸역하며 살아가는 사람도 많다. 나도 그런 세월을 오래 견디며 살았다. 용기가 부족해서 안정된 삶이 흔들릴까봐 불안해서 고민하고 망설이기만 하다 세월은 다 지나가고 삶을 마무리할 때까지 아쉬움과 후회를 한다. 누구나 한평생 살고 떠나는데 자신이 사랑하는 일은 해보고 떠나야 아쉬움은 덜하지 않을까. 그래야 눈 감는 순간 잘 살았다 하며 떠날 것 같다. 누구도 부럽지 않은 부자가 되는 법. 텃밭 일을 하다 보면 새삼스레 깨닫는 것이 있다. 과정 없는 결과는 없다는 것. 감자, 오이, 토마토, 사과 등 열매를 맺기 위해 먼저 꽃을 피운다. 텃밭에 핀 꽃마다 벌들이 정신없이 얼굴을 쳐박고 있다. 오디, 매실, 산딸기, 복숭아 등 더위는 열매를 튼실하게 키우고 닭들은 알을 낳고 병아리로 태어난다. 일 끝내고 잠시 산비탈에 있는 평상에 누워 눈으로는 꽃을 입으로는 커피를 코로는 신선한 산바람을 먹는다. 신선이 따로 없다. 논코 입을 스치는 모든 것이 행복하다. 소소한 것에서 행복을 찾으니 세상 누구도 부럽지 않은 부자가 되었다. 설렘이 있는 사람이 청춘이다. 텃밭은 나에게 설렘이다. 일이 끝나고 여유가 있을 때면 득달같이 찾아가는 텃밭. 만나기 전날부터 얼마나 자랐을까 설렌다. 마치 연애 초기 같다. 주렁주렁 열려있는 열매를 보고 있자면 나무도 자연스러운 것인데 너무도 기특하고 신기하다. 헤어질 때가 되면 벌써 보고 싶다. 텃밭을 만든 이후부터 나는 새로 생명을 틔우는 작물들처럼 마치 새로운 청춘을 시작하는 기분이다. 설렘이 사라진 마음은 죽은 고목과 같다. 설렘이 있는 사람이 청춘이다. 당신의 마음속에 지금 설렘이 없다면 당신을 두근거리게 할 설렘의 씨앗을 찾아보자. 지금이 인생의 전부다.
남에게 보여주기 위한 삶이 아닌 내가 원하는 삶을 살아간다는 것, 이것이 행복이다. 삶은 선택의 연속이다. 선택을 통해 잃는 것도 있지만 얻는 것 또한 있다. 잃은 것에 연연하지 않고 얻는 것에 감사하는 마음을 갖는다면 그 속에서 행복을 만들어갈 수 있다. 발발거리며 뛰어다니는 일상조차 내게는 행복으로 느껴지니 이 또한 감사한 일이다. 미래의 행복을 위해, 남의 만족을 위해 소중한 지금 이 순간을 희생시키는 바로 같은 삶은 이제 그만두자. 타자의 욕망에 충족하기 위해서 내 행복을 저당 잡히지 말고 당분간은 나를 위해, 지금 이 순간을 위해 살자. 이기적일진 모르지만 내가 전부이고 즉흥적일진 모르지만 지금이 전부이다.